就是𠊎會驚，就是毋知仰般行，就是恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个心，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。哈利路亞，Shalom，大平安，弟兄姊妹。𠊎相信上帝恁惜自家兜儕，阿們。阿們。𠊎請弟兄姊妹自家起來。啊，會可能過新年啊，無遇著啊，可以佮左片右片來聲，恭喜新年，來啦。啊，差毋多會過老年哦。新年過老年，上帝佮你同在，你來聽，上帝佮你同在，哈利路亞。呀，自家敬拜上帝，生个上帝，阿們。自家齊齊來講，耶穌上帝，生个上帝。上帝來自耶穌个名字，佢醫好𠊎，佢親像𠊎，在哪位？在十字架，來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。大家一起，上帝來自耶穌个名。為上帝，因為佢生，因為佢生，就創造个一切，因為佢生，你毋會驚，你毋會驚，因為𠊎這知，佢看守著个日子，該日歇到恁有意思，因為上帝，上帝來自耶穌个名字，佢醫好𠊎，佢清淨𠊎，在十字架來擔𠊎个罪，3日翻生，到今晡日，耶穌還生，因為佢生，就創造个一切，因為佢生，𠊎毋會驚，因為𠊎這知，佢看守著个日子，該日歇到恁有意思，因為上帝。自家齊齊來拍手分上帝，因為佢生，就創造个一切。你愛講弟兄姊妹聽，因為佢生，你毋會驚樣，你毋會驚，因為自家也知，因為𠊎這知，佢看守著个日子，該日歇到恁有意思，因為上帝，哈利路亞，因為佢生，就創造个一切，因為佢生，𠊎毋會驚，𠊎毋會驚，因為𠊎這知，佢看守著个日子，該日歇到恁有意思，因為上帝，該日歇到，該日歇到恁有意思，因為上帝，該日歇到，該日歇到恁有意思，因為上帝。自家齊齊來講，哈利路亞！ 哈利路亞！ 大家齊齊來講，𠊎歇到有意思，因為有上帝。哈利路亞！自家翻增加來敬拜自家上帝，自家可以拍手分自家上帝。大家是哈利路亞！耶穌上帝對𠊎做啥恁好，這个恩愛永在𠊎心中裡。上帝這个愛真實恁大，𠊎生命永遠有得救。耶穌上帝對𠊎做啥恁好，這个恩愛永在𠊎心中裡。上帝這个愛真實恁大，𠊎生命永遠有得救。和散那，和散那，𠊎愛讚美上帝，穌上帝，你有來同𠊎兜裡同在，感謝你上帝。𠊎想弟兄姊妹自家可以慢慢坐轉去。哈利路亞！自家準備自家个心，自家來讚美，自家來敬拜自家个上帝。自家來講上帝聽。自家來感恩，頌讚上帝，感謝你上帝。上帝有在你。上帝，𠊎來了，來到這𠊎敬拜你。𠊎兜相信你，𠊎兜相信你。上帝就在這。哈利路亞！感謝你，上帝。上帝，𠊎來了，來到這𠊎敬拜你。𠊎兜相信你，𠊎兜相信你。上帝就在這。𠊎毋使了來驚，𠊎毋使了來驚，因為有上帝。𠊎毋使了糾結，上帝在𠊎心裡。𠊎毋使了擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞。耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞。𠊎讚美哈利路亞。耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝。上帝，𠊎來了，來到這，來到這，𠊎敬拜你。𠊎兜相信，𠊎兜相信你。上帝就在這。自家來講，𠊎毋使了來驚。𠊎毋使了來驚，因為有上帝。𠊎毋使了糾結，上帝在𠊎心相信這個上帝，大家讚美。耶穌啊，上帝，你有恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞。耶穌啊，上帝，你有恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞。耶穌啊，上帝，你有恁奇妙，在𠊎心中裡。自家來講，𠊎毋使有來驚。𠊎毋使有來驚，因為有上帝。𠊎毋使有糾結，上帝在𠊎心裡。𠊎毋使有擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞。耶穌啊，上帝，你有恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞。耶穌啊，上帝，你有恁奇妙，在𠊎心中裡。你个上帝。你係𠊎兜个上帝，自家來感恩送分上帝，自家來感謝分上帝，自家曉有到今晡日落2021年，因為耶穌上帝有佮自家同在，自家來感謝分上帝，自家打開自家个口來，自家感謝分上帝，自家來感恩。哈利路亞！𠊎兜儕來感謝，𠊎兜儕來感恩送分上帝，感謝你上帝，你有佮𠊎兜儕同在，你有膏抹𠊎兜儕，感謝你上帝，𠊎兜感謝你，𠊎兜來感恩送分你，感謝你耶穌上帝，感謝你。 哈利路亞！哈利路亞！ 哈利路亞！ 耶穌上帝，𠊎兜儕來敬拜你，𠊎 兜儕來讚美你。 哈利路亞！哈利路亞！ 感謝你上帝。 感謝你，耶穌，耶穌上帝，感謝若个恩典，感謝若个愛，哈利路亞！耶穌恁惜𠊎兜儕，耶穌有來看顧𠊎兜儕，感謝你聖靈，哈利路亞！耶穌分𠊎兜儕力量，來行這个世間，帶𠊎兜儕去得勝个路。感謝你，主耶穌，哈利路亞！感謝若个教會，照顧自家，佢毋識放忒自家，每一個小時有看顧自家，這個目珠有望自家，有佮自家同在，佢毋愛自家痛苦，佢愛自家得到快樂。所以呢，佢毋愛自家得到有病痛，佢愛分自家身體健康，自家一條心來到佢个面前，佢佮自家同在，自家一條心來敬拜佢，一條心來讚美佢，有神蹟發生在自家个生活中。哈利路亞，哈利路亞，感謝你，主耶穌。哈利路亞。一切个感恩，一切个榮耀送分主耶穌，因為𠊎兜儕知主耶穌恁惜𠊎兜儕。𠊎兜有今晡日有落到2022年裡，都係上帝个恩典，上帝个能力毋識放𠊎兜儕，若个愛毋識離開𠊎兜儕，若个膏抹毋識脫忒𠊎兜儕，你時常有𠊎兜同在，所以𠊎兜儕有得到身體健康，有隻力量个身體，來到這讚美你，來到這聽若个話語，這都係最好个恩典分𠊎兜儕。今當晝𠊎兜儕來，無身有弱點个，得到強个力；無身有病痛个，得到身體健康；有問題个，在生活中，家庭肚有問題，得到上帝開路。感謝你聖靈，你來膏抹攏總𠊎兜儕，膏抹若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。自家拍手分主耶穌，自家say哈利路亞，哈利路亞，哈利路亞。Yes。講若背後个隔壁个，上帝恁惜自家。 上帝恁惜自家。 請坐，攏總請坐。呀，上帝惜自家兜儕，阿們。所以上帝惜自家，自家愛保護自家个生命，自家拿masker揞面來呀。自家相信保護，就係表示自家順服上帝个命令，透過自家這新教養个政府，透過印尼个政府命令出，自家愛相信長，相信jaga恁多，就係愛戴masker呀。哦，但係你當講無講無戴masker呐，你兜儕有戴，都毋會傷害你兜儕，因為𠊎兜得恁樣講話，去到你兜儕毋得，阿們。啊，因為𠊎講話，戴masker講毋好講聽得，makanya𠊎脫忒，啊，你兜儕有戴，就保護了你兜儕，也保護了𠊎，自家相信保護，阿們。上帝惜自家，保守分上帝，呀，啊，因為呢，上帝十分惜自家，今當晝自家能來到這客家聚會，有恁寶貴个時間，自家能放開一兩個點鐘來參加這個聚會，就係表示你兄弟姊妹十分惜上帝，十分愛上帝。Terlebih lagi上帝好過惜自家，阿們。啊，為个真正上帝惜自家，佢來世間佢死十字架，就係表示上帝最惜自家。佢个生命當中，佢死分自家，使到自家得到生命，阿們。得到永久个生命，得到身體健康，得到佢最好个恩典，阿們。今晡日自家能夠落到這2022年，都係上帝牽帶自家，阿們。自家這長一年个當中講到係麼个呢？講到就係上帝做大个問題，上帝做恁大个perkara，上帝做恁大个生事，阿們。啊，但係這兩日啊，就係講到呢，愛望在上帝个自家个目珠，自家个思想、眼中、心靈、sama全下，愛正上帝个路。阿們。啊，所以今當晝呢，𠊎都會講到呢，自家本本愛望上帝个去。但係愛望上帝係呢，因為自家係望這世間个問題，世間个生事，世間个發生各樣各樣問題，會搣自家不寒不驚，係無呢？係講自家apalagi多聽，啊，毋知你麼生事發生，啊，毋知麼事情發生，自家多聽，自家無哪理，好過會搣自家不寒不顫不驚，係無呢？搣自家愁慮擔心，係無呢？故所以，自家个耳空愛好好聽，聽了自家哪理清个，理清係講會提到會驚，自家全望上帝。意思自家个信心全向上帝。就自家也全望上帝，自家知，哦，𠊎有上帝个人，上帝有照顧𠊎，上帝有保庇𠊎，生死問題可以來，但係𠊎有上帝保佑𠊎。阿們。哈利路亞。啊，自家呢，今當晝來講，望上帝个去哈。啊，當當之時當該下，這个以色列人啊，出在埃及之時啊，該下這以色列人間定做苦工，做奴人啊，定paksa做paksa，使在Mesir，在埃及。但係上帝看顧佢个umat，佢个信，佢个人，佢个anak攏總，佢惜个，佢帶佢出了埃及。一下帶出埃及之時，在佢个聖經講到呢，出埃及記个啦，Keluaran 13第20，Keluaran 13第20樣講到呀。在恁樣人講，佢兜儕開始行動，開始行，在安到像个Sukot个地方，過了佢berkemah，berkemah安到做搭屋舍樣人哈，那，往擺做搭屋舍樣人，在个沙漠邊脣个。Berarti佢埃及一出，愛出過這个沙漠邊脣。接下去來講啊，21節啊，第21節啊，一下愛過落這沙漠當之時啊，愛過啊，愛落啊，佢在這脣裡berkemah，安到這脣裡歇搭舍歇啊，一下愛落這沙漠个地方也愛過啊。上帝个話講麼个？Tuhan berjalan di depan mereka。上帝行在佢个面前。一樣今晡日自家落了這2022年今日當中了。𠊎相信自家從31號个下，21年个2021年个下，上帝早都有在22年裡了。佢先有這兜，有23年，有24年，有永久前面个兜。阿們。哇，毋係毋快樂哪，自家做上帝个anak哪，自家吂鬥該，佢都在佢面前个。這个話語都講到這个埃及人，這个樣个埃及人在這面門个以色列人出到該兜沙漠邊脣个兜，一下愛落沙漠之時啊，上帝都先落沙漠了个，先到面前个等佢个信徒。Berarti麼个呢？上帝有同在。上帝有牽帶，上帝有看顧，上帝毋識離開佢兜儕，面前有麼个，上帝有在面前个。Berarti自家做上帝个anak，自家毋使驚，上帝在面前个，bahkan上帝在自家心中裡底。阿們。哦，自家太快樂个人，太開心快樂个人，但係呢，自家个上帝有在心中裡底，有在自家个面前个底。上帝有面前个面前有老虎鬥，哦，自家做佢anak毋使驚，自家个上帝惡過老虎，能過老虎鬥。阿們。有麼个大問題，自家个上帝有過大。阿們。所以自家最快樂，今當晝你兜儕曉得智慧得到這个福音。哦，𠊎相信，自家行這22年，自家一定得勝，一定贏。阿們。因為自家知，上帝在自家个面前，牽帶自家過這前一日到365日，到過23年日後，上帝有在面前，bahkan上帝有在心中裡底。阿們。哈利路亞！上帝毋識離開自家哈。佢一過來講啊，佢聖經接下講麼个呢？Pada siang hari有雲柱，夜晡頭有火柱。意思來講，一日到暗有光線好行，夜晡頭有火，有較光。Berarti上帝个子女帶來有光線，這世間可以暗，可以看毋到前面麼个在發生，但係自家有光線，有耶穌自家个光。上帝个anak無行暗路，大將有光。你這个講啊，日時頭有雲柱，夜晡頭有火柱。Berarti這以色列人出了埃及之時，在沙漠頭面行40年當中，毋識看過暗。有光線照應佢，有雲柱照應佢，有火柱共佢牽帶佢。該係麼个呢？表示有聖靈共佢同在。往擺雲柱火柱，今下自家這下个時代，表示聖靈共自家照顧，聖靈看顧自家，聖靈牽帶自家，聖靈共自家同在。阿們。知聖靈講麼个啊？Roh Kudus，ya。上帝耶穌个靈共自家同在。阿們。拍手分自家个上帝。當這个聖經講約書亞愛帶這以色列人落迦南地啊，落這上帝請分佢个地方啊，恁subur恁快个地方啊，約書亞都發驚。這个聖經講佢知麼个呢？毋係毋驚啦，untu个人恁多愛對付个話，係啊，有大力士、大raksasa愛對，恁愛對戰个話，jadi約書亞正會驚个係咯。啊，這毋識去个地方。但係自家看這个Ulangan 31第6，申命記36章第6節，恁樣講到呀。這个上帝个話講分這个摩西聽，還無法傳分約書亞知。在這个Ulangan 31第6節樣講到：Kuatkan dan teguhkanlah hatimu, jangan takut dan jangan gemetar karena mereka, sebab Tuhan Allahmu, Dialah yang berjalan menyertai engkau. Dia tidak pernah membiarkan engkau dan tidak meninggalkan engkau. 搣強若个心，搣強若个心，搣強若个信心，心中裡放強來，毋好驚，毋好顫，對佢兜儕攏總个在若面前个。一樣講自家兜儕知，自家落這22年，面前有麼个生事，有麼个問題，有麼个危險个病痛，有麼个發生，自家吂知个吂看到个，聖經講自家知，毋好驚，毋好顫，放強若个信心，對耶穌基督。因為接下佢講，Dia berjalan menyertai，上帝佮自家同在，上帝佮自家共下行，上帝牽帶自家。Makanya上帝講自家知，毋好驚，毋好顫，毋好煩，毋好愁。對於前面个問題，有上帝佮自家同在，有上帝照顧自家。阿們。這个聖經接下講，Ia就講个上帝，tidak membiarkan engkau，佢毋會無睬你半滴，毋會放忒你。表示係講上帝每個小時有看顧自家，有照顧自家，有保佑自家，有注意自家。Makanya自家毋好做生事，毋好亂來。上帝有看顧，上帝有照顧，毋識放忒自家，時常有佮佢同在。Makanya佢交代自家毋好驚，毋好愁，毋好顫。落行這个2022年，生事一定有，問題一定有，在前面，自家毋知麼个會發生恁多，還有麼个過危險个病痛，自家也毋知，但係聖經講自家知，上帝佮自家同在，毋使愁，毋使驚，有上帝佮自家共下行。都有上帝佮自家共下行，自家還需要驚麼个？阿們。你問若隔壁，還會驚無哩哈？𠊎希望自家毋好驚，阿們。哈利路亞。這个摩西使這約書亞講佢知，講攏總這以色列人知，kuatkan hatimu。這下𠊎在這台頂，也講兄弟姊妹知，講這聽這online知，毋好驚，毋好愁，毋好顫，放強若个心，放穩來，對耶穌基督，耶穌佮你同在，過這22年，一定去得勝个路，生事可以有，問題可以有，病痛可以有，但係耶穌佮自家同在，有聖靈牽帶自家，一定帶自家去得勝个路，拍手分自家个主。哦，該往擺在Perjanjian Lama老契，但係自家看一个聖經，Ibrani 13第8節。自家可以講這往擺帶摩西，帶約書亞，啊，自家看這个Ibrani 13第8節。Ibrani 13第8節，這个聖經講自家知，Yesus Kristus tetap sama，耶穌基督本本一樣。該輪，atau昨晡日，atau今日，永久永久前面，耶穌本本一樣。上帝，耶穌基督，往擺牽帶，佮約書亞同在，佮摩西同在，佮大衛同在，佮攏總往擺這个老契裡同在，一樣這下自家新契裡班，這下个時代，耶穌基督一樣牽帶自家，因為聖經講自家聽，Yesus Kristus tetap sama，耶穌基督本本一樣，佢麼个本本一樣，本本牽帶自家，本本同佮自家同在，佢个能力本本一樣，佢个愛本本一樣，佢个全能个力量本本一樣，佢个話語本本一樣，毋識改變，毋識失敗，所以自家抓穩耶穌基督，一定自家得勝。哈利路亞！講隔壁个抓穩穩，耶穌上帝。今晡日自家落這22年，自家愛仰般人來對你啦？自家知這下，自家个耶穌本本毋識改變，佢个愛毋識改變，佢个能力毋識改變，佢个話語毋識改變，毋識失敗，本本一樣，全能，自家第一，自家愛一隻信心強个，相信耶穌基督有佢个同在，長年長樂，永久永久，有佢自家同在，愛有樣个信心，愛有樣个相信。阿們。毋好分這隻信心相信耶穌个同在，分麼个問題搖動走忒。生死可以搖動，可以對自家个信心弱，但係𠊎講兄弟姊妹聽，提升聖經講个知，放強來這个心，放強來，毋好退步，毋好走散，這个信心全望上帝。自家力量，這个講到memandang kepada Tuhan，望在上帝裡面，毋好望該生死个事，毋好望該問題个事，毋好望該發病病痛个事，全下望上帝个事。哦，自家裡歇到當然會望到，係，毋會salah，本來會望到這兜各樣各樣生死發生。𠊎个意思啊，自家望到之時啊，自家个心啊，毋好在該顫動，自家个心啊，毋好在該分佢弱忒，自家愛知，自家有天然个上帝，自家有個大个上帝，來佮自家同在，牽帶自家，makanya生死，無好大過自家个上帝，自家上帝最大、最能，makanya自家毋使驚。阿們。哈利路亞！哦，自家个上帝恁惜自家，毋識放忒自家，牽帶自家，從這22年第1日，今下第8日，永久永久到365日。𠊎愛講兄弟姊妹聽，係自家个時間還有在世間裡底，本本自家得上帝个恩典，本本得上帝个平安，本本得上帝个福氣。阿們。除非自家个時間到了，自家乜轉天家。阿們。總係个還有時間个機會，這世間裡歇，上帝一定看顧自家，上帝一定保衛自家，上帝毋識放忒自家。阿們。哈利路亞。Makanya，提醒講自家个耶穌基督本本一樣，兩擺、昨晡日、今日，到永久永久一樣，搣強自家个信心，毋好驚，毋好顫，毋好煩，毋好愁。阿們。哦，當然會拿自家人類，生下會生死搣到，會煩會愁，你阿爸阿婆你毋知，𠊎知，每隻人會愁會煩，但係𠊎个意思，𠊎講自家毋好分這驚个纏到，毋好分這愁个纏到，毋好分這煩个吵到，該下分佢踢到，自家變思想過頭，煩惱過頭，變stress。阿們。Makanya自家毋好分佢纏到，自家愛曉了解，因為所有世間裡个問題，無自家个耶穌過大。阿們。自家愛改轉來，毋好自家个踢沉下去，毋好該腳腳都跩下去，毋好該煩煩都沉下去，因為自家有全能个上帝，自家心放強來，放穩來。阿們。Ibrani 13第16。第6節，13第6節。Ibrani 13第6節。Sebab itu dengan yakin kita dapat berkata，透過攏總𠊎，因為𠊎有一隻，應該敢全敢講，全信心來敢講。講麼个呢？Tuhan adalah penolongku。上帝自家救主。阿們。上帝自家救主。Aku tidak takut，上帝个救主，𠊎毋會驚。你兄弟姊妹會驚無？係上帝若救主，𠊎相信自家毋會驚。阿們。哈利路亞！哦，你發病毋定啊，也不頭打天門攏講𠊎恁驚，memang自家人類會驚。大家過去3日也不頭大家講。阿們。啊，tapi自家一下驚也不頭打天門攏講，𠊎分你招數，上帝有分自家招數，唱歌。自家一唱歌，聖靈有佮自家同在，聖靈有到前自家个地，自家一樣歌。雖然好無久會響，tapi，哦，自家也讚美主，佢走忒，佢驚到，自家榮耀主。雖然好無久響，tapi該魔鬼个好無久好過響，好過走人啊！因為自家唱歌啊，讚美主啊，識趣啊，毋識趣，暗晡夜自家去。係啥就有經驗，下禮拜就講𠊎知。阿門。接下去，𠊎毋會驚，apakah yang dapat dilakukan manusia terhadap aku？這个意思係講，𠊎毋會驚，有麼个人佢兜做對𠊎呢？上帝幫助𠊎，上帝𠊎救主，上帝tolong𠊎，𠊎毋會驚。天下這世間个問題，無本事滅𠊎樣。阿門。但係自家愛知啊，愛想有這樣信心啊，yakin，這番人會講。耶穌佮佢同在，聖靈menyertai kita，佮自家同在，makanya自家毋會驚。但係人會驚哪，成下哪，驚到分佢驚个頭會沉海哪，因為佢毋sadar，佢心中肚裡底有聖靈佮佢同在，佢毋記得。Makanya自家這下會這生死慘害，頭海，自家記得，聖靈有裡肚，耶穌佮佢同在，行來，阿門，放強來，放穩來。Makanya讚美主，自家得到佢新个力量。阿門。兄弟姊妹，信無啊？Ketika當自家知道，哦，恁久恁煩恁愁，該毋係，這毋係，猛猛落間肚讚美主，毋係肚个草原讚美主。但自家一讚美主，上帝个hadirat，佢个靈有下，自家个有膏抹自家，自家得到定心，自家得到安心。係咯，兄弟姊妹，時間，makanya多多拜主，哈利路亞，阿門。因為佢毋識放下自家，佢上帝安到以馬內利，以馬內利講上帝佮佢同在。阿門。到幾時？到永久，但係佢無時間離開。到天堂頂，佢還佮自家共下。阿門。佢就係自家上帝，佢个愛毋識改變，佢个話語毋識改變，永久永久一樣，毋識放下兄弟姊妹。阿門。上帝牽帶个人，pasti成功。Pasti berhasil，pasti有利息，pasti得勝。聖經都像約瑟，上帝牽帶。當然，上帝牽帶毋係講無生死無問題，本本有生死有問題。像約瑟樣人，分佢兄弟摎落井，走个無水个井，結果到後來賣分人，賣分人做奴人，賣了分人來講，分佢个頭家个老婆害落暗間肚哭。哭來講，收尾有這王个腳趾這釘哭落去，發夢。這約瑟講佢知這夢仰仰，結果仰，下日毋記得𠊎，結果這寶貝救出來，結果佢係毋記得佢。但係上帝記得佢，結果上帝救佢出。阿門。攏總人世間裡可以毋記得自家，tapi上帝一定記得自家，啊，自家愛做得人惜个子女。像該个約瑟樣人做得人惜个anak，上帝得人惜个anak。摎落井佢毋會嗔，落暗間佢毋會嗔，毋會介意人。分人家fitnah，分人苦害，佢毋會介意人。分這个煮酒个王，賜酒个王，無記，忘記佢，毋記得佢，交代佢，佢毋會介意佢。佢知，佢毋係攏總向人，人可以無睬佢，人可以無救佢，人可以無tolong佢，但係佢全依靠上帝，佢相信上帝有佢个同在。Makanya收尾，佢做埃及个Mesir个第二隻人，全管該个人。哇，佢毋係該个人，這个王兜佢管理个全世，管理个國家，你个程度了。上帝愛angkat自家無難，上帝愛兜自家無難。啊，使自家做得人惜个子女，順服个子女，忠心个子女。哈利路亞！啊，這都該个講个約瑟呀，啊，第二，今下，自家22年，自家愛麼人？看上帝，但乜愛看上帝呢？自家當日看上帝之時，自家个信心得到強。自家看上帝之時，自家个信心毋會弱。因為自家，𠊎看上帝，因為自家也看，也講𠊎看上帝，𠊎有个見證。𠊎隻朋友在暗間肚佢求人家tolong佢，無隻人曉tolong佢，佢也十目珠，上帝來到這个心中裡。上帝毋識放佢，asal自家有隻心打開佢，在暗間肚，上帝一樣去看顧佢。佢目珠一眨，一下看聖經一眨，上帝个母親就來到佢面前裡底，佢講：「這下𠊎愛信上帝，𠊎暗間出，𠊎愛領洗。」佢講，拍手分這个主耶穌。暗間肚苦到麼个人可以落去救佢？無一隻人能夠救佢。當然上帝無帶佢出，因為上帝也會分佢練習。係上帝愛帶佢出，一樣帶佢出。因為聖經肚，這Petrus在苦，上帝帶佢出暗間眼。係無呢？看上帝愛麼人做咧，像這暗間肚苦到上帝帶出，一樣帶出。做麼上帝愛練佢，在暗間肚佢兜放點仔，又佮上帝來讚美，又來試上帝个靈感，又來試上帝个愛。在該暗間肚，叫𠊎一下讀阿基達，也讀聖經，朝頭讀靈，暗晡頭讀靈。哇，你兜儕有讀無啊？佢暗間肚朝頭讀靈，暗晡頭讀靈啊！也讀，叫佢目汁流下。𠊎目汁流下，叫𠊎目汁心暗間肚裡苦到，𠊎試著恁快樂，恁用該試著，仰般人試著恁感覺哦，對上帝佢講。無人去看佢，無一個能夠去看佢，耶穌能夠看佢。雖然耶穌上帝無帶佢出，tapi佢分佢心中裡底有隻強个力量，有隻平安快樂个心。耶穌十分惜自家，十分愛自家，暗間肚佢去看自家。耶穌大訪問，這年大訪問，攏總新教養个家庭佢愛去訪問。係儕打開心，得到佢个恩典，得到永久个救主。阿們。哈利路亞！自家个上帝十分惜自家人類。在詩篇記16第8節，這個大衛講：「𠊎時常讚上帝个落去。」但係呢，因為佢在，佢有恁多問題纏落佢，恁多生事佢對付个。Makanya佢在詩篇裡底講，叫𠊎時常愛看上帝，𠊎个眼中讚个上帝个落，到佢个眼中讚上帝个落。啊，Ia berdiri di sebelah kananku，佢講上帝有企在𠊎正手片。Aku tidak goyah。Ketika自家个眼中，自家个心靈，自家个思想，讚上帝个去，望上帝个去，自家个毋會搖動，自家个信心毋會搖動，自家个心中裡毋會搖動，得到強，得到力量，拍手分自家个主耶穌。哈利路亞！記得，讚上帝个去，因為𠊎知，自家行這世間，生死問題，pasti一定有，病痛，pasti一定有。但係，自家毋好分攏總這個世間裡底个問題，麼个生死，各樣各樣个，落到沉下去，自家會記得，自家有自家个全能个上帝，佮自家同在，會有樣个信心對佢，毋好看自家个信心，本本變強來，等自家一下讚上帝个落。𠊎愛講兄弟姊妹聽，自家个信心得到強，自家个心中裡得到強，自家毋會弱。阿們。Makanya兄弟姊妹記得記得，有麼个問題，細伙伴毋聽，都自家望上帝个去，上帝交託分你，𠊎話佢毋聽，你仰曉改變佢？上帝改變佢。阿們。像𠊎講這話，佢老婆一頭也湊佢，哎，信主，你莫管𠊎。各儕各儕有。Tapi个時間一到，目汁一出，一下心目中上帝來到佢面前，你呢，𠊎愛信主啊！有个時間，阿們。上帝看顧自家。哈利路亞！佢毋愛自家流淚，人類還可以毋愛佢，可以tolak佢，tapi有个時間，自家愛打開心，自家無打開心，佢斷若个心。就係毋好斷忒緪，斷忒緪，langsung到天堂。阿們。像恁樣佢乜斷，斷个意思麼个？落暗間啊，佢乜斷落去啊。斷落暗間，佢正認耶穌，係無啊？啊，無斷落暗間，講，莫湊𠊎各儕各儕，若做若，𠊎做𠊎。啊，你斷落暗間裡，哦，若个錯哦。等到又來看𠊎哦，又照顧𠊎哦。𠊎大細無人曉來看𠊎哦，啊？這下三目珠，耶穌來看𠊎樣，啊，佢信耶穌。阿們。昨晡日有隻阿姐阿姨，佢無麼方便，今晡日又來。Tapi佢愛信耶穌，佢愛領洗。𠊎聽到佢愛領洗，吂知佢幾年都愛領洗了。Cuma佢个身體無麼方便个腳。但係昨晡日𠊎聽到佢愛，𠊎兜儕兄弟姊妹langsung落去佮佢領，講𠊎落水壩肚佮佢領，領了朝晨聽salah消息，聽到講領了講翻落醫院。𠊎嚇到下，今日嘎啦嘎啦靚勢。Sedangkan𠊎禱告个主無，靚个勢係勢較健康哦。吂知今當晝佢禮拜後會吵到。耶穌看顧，耶穌有照顧。佢老公講，無靚个勢翻落醫院啊！𠊎講佢無靚勢翻落醫院去哪？啊，有麼人啊？係無哪？佢仰問𠊎乜變下轉？係無哪？你講靚个勢翻落醫院有麼人啊？啊，係佢無靚勢翻落醫院麼人啊？佢真笑，嘿嘿，makanya𠊎講，無該人靚勢，係無哪？自家感謝主，今當晝佢又來到這兜，又來到這兜參加聚會，上帝十分惜佢啊！上帝愛佢啊！上帝毋識離開佢啊！𠊎相信係上帝愛做神蹟，你係佢敢企䟘來，佢敢企个行个啊！阿門。耶穌基督名佢敢企䟘，佢敢行啊！阿門。生在个信心敢䟘哦啊！上帝能做啊！大訪問上帝，哈利路亞！自家就，自家來望上帝，乜自家近，自家一下望上帝來講，自家會懶，成下會懶來聚會，望上帝。阿門。上擺聚會，有拜六，有愛聚會，望上帝。等你一望上帝，若个心踏踏䟘，若个火熱，嘿，來聚會又無搞。Makanya攏總全下這22年，麼个就係望上帝，乜你懶，生死托你毋閒，食酒毋閒，望上帝，若个心踏踏來聖堂。阿門。莫望个食酒个貼个，麼點鐘，望上帝，上帝帶你來聖堂。上帝講，到有心中个你，聖堂，聚會，莫橫聽啊，一定聽哦。毋係落暗間弄知分人知哦。Asal心肚裡就講你知了，你antara了，你就空頭，哎呀，聖堂吂好上哦，就空頭。Asal上帝心肝肚裡，聖堂聚會，你都會聽講哦，毋好為了空頭哦，傳落去哦。Atau食酒，atau去mall。你看，上帝講聚會，你就會慢慢來聚會。無自家定談，毋係暗間，還有樣个毋會講，你家己。阿門。哈利路亞！全下望上帝。哈利路亞！大家望上帝，有麼个生死，乜自家，自家毋會灰心，自家毋會激心，毋會激心。攏總兄弟姊妹，乜自家激心，乜自家壓，乜自家會試著有惱，望上帝，自家變毋會惱佢，變毋會壓佢，變毋會感染佢，變毋會有仇敵佢，望上帝，厥心中个有上帝。阿門。若老公啊，到若老婆，乜你不壓，望厥心中都有耶穌，你就毋會壓佢，你就講I love sayang。老老乜好講sayang啊，係無哪？阿門。Makanya，若个心臼，到若郎，乜你不壓，望厥心中个有耶穌基督，你就變毋會壓佢啊。阿郎來食kopi。心臼來，𠊎煮有菜，自家食。係無哪？望佢有耶穌个，makanya麼个全下望上帝个咯。自家个生活橫行，來自太太，無到頭路，乜自家不去，望佢有耶穌个。耶穌惜佢，自家就變毋會壓，自家就變有隻慈良个心對攏總人，乜自家壓，有隻原諒个心對攏總人，對毋對，兄弟姊妹？做麼恁樣講毋對啊？啊，你看啊，啊，你別麼講了啊！啊，這全下望有耶穌在厥心中，望佢在了望哦耶穌，makanya自家恁壓恁迫，自家有隻慈良个心，有隻原諒个心，有耶穌个道。拍手分自家个上帝，全下唱歌搞上來，哈利路亞！哇，上帝惜自家。𠊎看阿光，你看幾多精神，耶穌惜佢。上幫來木鋪，平哥，同𠊎禱告，𠊎恁樣恁樣。今下毋知本隻年，吂過年了，今个像毋識請𠊎禱告啊，耶穌醫治佢好忒。阿門。哇，自家耶穌做个奇妙東西，特別厲害，特別強，自家去向𠊎拍手自家个上帝。 耶穌，𠊎个主，𠊎相信你。耶穌，𠊎个主。啊，主，𠊎兜真愛你，𠊎兜相信你。𠊎兜一定愛讚美你。 耶穌，𠊎个主，𠊎相信你。耶穌，𠊎个主 ，𠊎兜行這事奉你个人，愛全信上帝，全望上帝。𠊎兜个全下向上帝个落，𠊎相信𠊎兜个心曉強，信心曉強，信心強，心強，能夠對付一切个社會个問題，因為𠊎兜看𠊎兜个耶穌基督大過天下世間个問題。耶穌基督，同𠊎兜同在，帶𠊎兜去得勝个路。病痛可以來，問題可以來，心中可以煩，心中可以愁，心中可以急，但係自家全望上帝，自家得到佢个強个力量，自家得到佢个安全，得到佢个平安，自家得勝。拍手分自家个上帝。 在𠊎心中裡，在𠊎心中裡，你係最好个朋友。 最好个朋友了。 你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者，你用若个生命祝福𠊎。 𠊎禱告分攏總人有發病个，坐車輪也好，上帝祝福你，上帝拯救你，上帝分你身體健康，上帝祝福分你力量。𠊎禱告若腳能行，上帝做奇妙个神蹟分你兜儕，你兜儕接用若个信心，接上帝个奇妙，接上帝个能力，接上帝个神蹟，在耶穌基督个名，上帝个平安充滿到你兜儕个心中。 你用若个生命祝福𠊎，你用若个生命祝福𠊎。 感謝你，上帝，攏總𠊎兜得到若最好个福，得到最好个恩典。𠊎兜相信2022年，一定𠊎兜得勝，因為有耶穌基督𠊎兜同在。𠊎兜儕感恩對你，上帝。這个客家聚會到這為止，今日到𠊎兜會轉，𠊎兜相信耶穌聖靈有共𠊎兜同在，有牽帶𠊎兜儕，帶𠊎兜儕轉到屋下平平安安。兄弟姊妹們，自家雙手擎䟘來，上帝个恩典，上帝个愛，佢个平安充滿到自家个心中。佢个愛佢做出自家看佢死佢復活，使到每隻相信佢儕得到永久个生命。聖靈有佢个同在，從這下到永遠永遠，佢个同在帶自家去得勝个路，自家接這个福，自家享受這个福，自家來做出這个福氣分人人好得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。坐轉去哈。自家韶早也有聚會，9點佮6點，係儕愛來可以講這兜帶領个人知，可以放車去接。啊，過了，𠊎愛講兄弟姊妹們知，係屋下有樣人remaja細伙，像中年細伙，可以喊佢來參加暗晡夜6點半个聚會，像這班樣後生人呢，𠊎相信後生人自家分佢識這上帝个話語，pasti佢強，阿們。這下呢，𠊎愛講兄弟姊妹聽，𠊎好樣人自家分分，分這个gang 70佮gang Manggis个先出，因為佢兜用車去接，分佢兜先出，佢正個人呢到佢个車庫，佢載佢个呀。自家老闆放慢來了，等佢兜先出，也你自家毋會亂亂用錢下屋下出，自家相信jaga，有個好係無呢？啊，個特點，這gang 70佮Manggis先出。